မင်္ဂလာပါ Saint Chee Film Production မှမြန်မာရုပ်ရှင်နဲ့ဗီဒီယိုဇာတ်ကားကောင်းတွေကိုရေးစင်အခမဲ့တင်ဆက်ပြသပေးသွားမှာဖြစ်လို့အစီအစဉ်ကောင်းတွေကိုလက်လွတ်မသွားရအောင် Subscribe button လေးကိုနှိပ်ပြီးခေါင်းလောင်းလေးကိုနှိပ်ထားပေးပါအောင်နော်你呢你呱得不到少年啊你哦幹嘛啊哎呦你要你啦來給你啊你你你呱大師啊大師啊哦啊你啊你過哎呀沒蓋他呢哎呀你過什麼發大眼你你你給背我你你呢啊快點啊
ပြန်ပြီဟာတန်းတော့နေကြီးမများနဲ့တော့ချက်တာလဲစားညမောင်တန်းညနေလေးနေဟင်းကစားကျင်လို့မဖြစ်ဘူးလေမစားကျင်လဲတော့လားဟာ Yeah စားဆိုစားကြီးမများနဲ့เนาะတအိမ်လုံးဒီဟင်းနဲ့ပဲစားနေ ကျွန်တော်ကဘာကြည့်ရိုက်ကောင်တော်တော်လို့ပြောနေမှာကတွားလို့မင်းဟွတ်ဟွန်းငါလည်းရှိရတဲ့စားတော့မဟုတ်ဘူးဒါရောက်နေတယ်ညင်တော့လည်းဟာဒီရင်မကြိုက်ဘူးဆိုလို့ကြာငါချောက်လေးပါလေထုတ်ပေးလိုက်ကျွန်တော်ကလည်းနေသားနာနာပါလားတာ ကျောင်းကားလည်းသူရှိအောင်ပါပဲမင်းလည်းခက်ကဲလားငါကြောက်ကုန်မြန်မာလောက်ဟဲ့ငါမချောက်ဖို့ခိုင်းထားပြီလားအထွေမကန်ယူကလားတက်ချီချီတော့ချီတော့ချီဟေးဟေးအားလုံးအားလည်းဒါနဲ့မစားတာဟဲ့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 
့စားလိုက်ပြီးအလကားနေမင်းကွာအသားနောက်ဆန်းလို့အဲထမင်းဘကမြန်မာယူကဲအဲ့တော့မှနော်တိတ်နောက်ကြမနေနင်ပြန်လိုက်မမောက်နှိုးလိုက်ဟုတ်ကဲ့ပါ
တန်းကြောင်ဟင်အေးသေးဘူးလားဟင်အဲ့တော့ဒီဟငိုးလားဘာလို့ငိုးတာရောဒါဟင်ကြွက်ပြရိုက်လို့လားဟလားမင်းကမဟုတ်တာလို့တော့ဟိုးဒါကြွက်ပြကရိုက်မှာပေါ့ဟုတ်နောက်ကိုအသားကသမင်းစားရင်လည်းကြီးမများရဘူးနောက်ပြီးတော့ဈေးဘက်ကိုလည်းမတော်ဟာလားကြွက်ပြူရသိရင်ထားရိုက်နေမှာနော်ဟဲ့အဲ့တော့အဲ့ဆွေကြီးလေအဲ့ဟမ်အော်ကဲအဲ့အဲ့အဲ့တော့ဟောကြည့်မနေနဲ့အဲ့တော့ကဲဆွေကြီးလေအဲ့အဲ့ရိုက်နေပြန်ခလေးကြနဲ့ယောက်ျားပဲပေါ့ပြချောင်းနေရမ်းဆိုးနေနေမကောင်းဘူးလားမကောင်းပါလေဒါမနေ့ကအုံကြီးစိတ်ကြီးစားလိုက်လို့နေတူပါလေဟိုတန်ချောင်းအပြင်ထွက်ကျင်နေနေတူပါတော့ကွာဖွင့်ပေးလိုက်ပါတိုင်းဒီနားပဲသွားနော်ဈေးဘက်ကိုမသွားရအောင်နော်တန်ကြောင်ဈေးဘက်သွားရင်နားမယ်နော်ဟင်ကဲသွားဘာလဲသွားလေသွားဆိုသွားလိုက်လေဘာလုပ်လဲဈေးဘက်မသွားဘူးပဲပြောတာချေမင်းတို့ကတည်ကြောက်တယ်啊你想要做了吧啊啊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 啊那没办法的表达过不如我来挂上来上来不如我来扣上来八戒等一下没抽点了抽点我说抽哎呀哎呀哈都给你了都给你了我们的我来笑点不露面老不笑我比你还没完呀露吧那个干嘛刚我讲不了都给你了撇了都给你了露呗没啊来都那么干来比装那边哎呀你不是废话呢ဒီကိမတန်ရောင်းအဲ့စိတ်မျိုးနဲ့ပေါင်းတဲ့ကောင်တကောင်းမှမရှိမင်းတို့ကိုရင်းစာသိမရှိတဲ့ကောင်လည်းတကောင်းမှမရှိဘာမှကျိုးမထားစရာမလိုဘူးခဲ့အောင်သူ့မှာမွေးထားတဲ့မိဘရှိတယ်ညီကောင်မောင်နှမတွေဆယ်ရောက်တော့ပုံလို့ဟာဟဲ့တန်ရောင်းတန်ရောင်းရောင်းတန်ရောင်းမင်းတို့လည်းဖြစ်လာတန်ရောင်းသိပုံရတယ်ကွာနိမ့်လိုက်ပြီးဖောက်သွားတွေ့လားအနာပါတော့ကွာကမကောင်းလို့ဒုက္ခတာဖြစ်ဒုက္ခကအရနာတယ်ကျိုးကဟေးချက်ပြွေးမောင်ကြီးချက်ပြွေးဟာမောင်你丹江谁把买对的哇啊这个我们端的路标上端的哇哪来过了没要的哎呀我都来没到我的家交上了交了吗没要的你说谁把我说出来能帮你你接着我告诉你啊多快没要这边哎我来啥我这边说一下你们你来
哦，你来站着，别站了。大哥，俺牛俺不不不要没，俺牛没啥不。哎，不吃不吃。你看，不管咋了你呢？没啥不。哎吧，你俩都吃不吧？不别站了。你看，你。你别，你咋把路给？你咋把路给？你咋把路给？知道知道，怎么路给了？我怎么没路吧？我怎么没路给了？都不不不。 就那地方，俺站那地方没啥，就那地方没烂了，你看我站那地方没啥呀？不要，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 不要
你来找你的时候，大娘，你没吃苦了，你我阿拉没打算，没背了，没追了了，你没吃被门牙都吃的嘿，你阿里顶你打算吃亏的搞没？我不，都追的路里个，他哪路背家干家的，你妈把都没。别人有些阿拉背，怎么样？你来找我呢？怎么吃的？嗯，过来，俺们打算的路。 那是那种不打瓦的，你妈路也背着干啥的？哎呀，有的路我来背不了，路没下过；背的路我来背不了，路没路也。你说咱俩小段呢，这里地方可大了。谁买的锅？哪里家白买的锅？看白买的背不了没？哎，你好，多看。你干嘛把鸡呀？哎，你干嘛不叫了？我做啥不叫？ 没我、啊。哎妈，你就干那么一坨皮条的事，别跟我一球背。走了没走？ 俺俩就比较的瓜，没要。啊，俺们路不，这咱要哎，没多嘛那瓜，没转不就叫不了，哎，转不就要人嘛喽。哼，啊，这咱们路哪个弄的？哦，咱俩的瓜。啊，别别。当年的呀，多些。嗯。你嘞，你嘞，花木追没拿花起来。干嘛花？没追没，没追没。我娘家，你嘞？没追没嘞。哎呀，没追了没喏。 阿刚不要你命了，都你咋不命了？你那湖南里的都被人家搞没去。哎，别，多一个啥？该，坐下没坐下没坐下，你，那皮布那里，在哪里？那当不起，别钱的，老白来去了。啊，你那来真皮布哈？一把一把多少没？没。 这我也没多少人了，大娘。喏，你过，走走走走。哎呀，哎呀，别白多阿不了嘞。我叫皮夫，不光钱那嘛，眼睛红的不光，湖南地那里小把子。别没穿了，走，又陪我抽烟呢没？没有光。我本来想买黑叫皮夫耶，等一路我小钱你了。走走走，嘿，走，也没来嘞。 家里吧，你家，啊，我给你们端着呢。
စိတ်ညစ်တယ်ဖျားရှိခူကလားစိတ်ကိုမဖြောင်းပါဘူးအဖွားပဲပြန်လာနေလို့နေလျာပြောဟဲ့အဲ့ဒါကယူနာတော်တော်ပြောတာအခုညစ်နေလှပြီဘသူမှလည်းလိုက်မရှာဘူးဟဲ့ကြွဖြူဟောလေဗျာကြွဖြူရှာခိုင်းလို့လားမရှာခိုင်းနဲ့တော့ကြွဖြူလို့နေမပြီးသေးဘူးကျွန်တော်လည်းမရှာနိုင်ဘူးပဲနေဗျာဒီကောင်တယောက်တည်းအတွက်နဲ့အကုန်လုံးအုပ်တွေရှုပ်ဘူး။အော်မင်းတို့ပြောသလိုဆိုငါမီးကိုပင်လျက်ကဖြစ်ချင်ရဖြစ်ပြစ်ထားတော့မှာပေါ့ဟုတ်သလား။ဟမ်အခုလည်းဖြစ်ချင်တယ်လို့ဖြစ်နေရပဲဥစ္စာမနှက်စာညက်စာပြန်မမစားတာခွားရဲ့ဒါပေမဲ့အချိန်ကျရင်လို့ပြန်လာမှာပါ။ဟောတော်တော်ဘာတစ်ခုကံတစ်ခုပဲအမီရဲ့ဒီလောက်ကြီးလဲစိတ်ပူနေတာ။ခက်ခက်သမီးတို့လည်းလုံးချရာရှိတယ်တို့အမီလည်းအိတ်တော့ဟောကျွန်တော်မအိတ်ချင်တယ်လို့ဒီမှာပတိလေးစိတ်လာမှာ။ဆယ်လို့ဟောတော့တက်တယ်เอ้ยชาจีนแล้วชาจ้ะไม่ชาเองแล้วไม่ชาจ้ะเนี่ยงาก็หลูจี้วิทยาပြောอ่ะหิเฮ้ยแล้วจ้ะนี่มองงาไปอยู่ดิกว่าအာနောက်တော့ဘာကတကယ်လည်းမယူပါဘူးအာမယူပါဘူးကွာငါစိတ်ကတိတ်လို့မှမင်းတို့ဓမင်သက်သက်စိတ်မချလို့လိုက်ပို့တာအိမ်ထဲကိုတန်းပြန်ဒီမှာရှောင်းသွားနေနဲ့သွားပြီဦးလေးကျွန်တော်သွားပြီအေးအေးကျေးဇူးပဲကွာကျေးဇူးပဲချမိုးချုပ်လိုက်တာတန်းကြောင်ကွာဆရာဖေဓမင်စားပြီပါဘီမင်းစားပါကဲဒီမလို့ပေးတာခောက်သွဲကြောင့်မင်းစားလိုက်ဟုတ်ပြီလားလာကျော်ရွှေချွားရကောင်ဟမ်အားမကြောက်ရပါဘူးဖြစ်ချင်တယ်ဖြစ်ချင်တယ်လာကကျွတ်ကျွတ်ကြည့်လာလာအေးဆိုလားဖေးတော့ချောင်းနေစုံလုံးလို့မတော့တော့ပါဘူးဗျာ။လဲဒါရင်တစ်ခုစား။တော့ဟာကြီးဗျာ။ကျုပ်ခင်ဗျားကိုတွေ့ကျင်လို့ထေချလာခဲ့တာ။ဟိုဆိုပါဦး။ဟိုခင်ဗျားဆက်ပါဗျာ။ဟိုအလုတ်ကလေးဖိတ်စာလေးပို့ရင်ကျုပ်ကိုနည်းနည်းမြပါဘူး။အရင်ဆက်ကမရရတော့လာနေချင်ရှိနေ။အဲ့ဒါခက်တာပဲဗျာ။ကျုပ်ရှိမှလဲအော်ဒါတွေလက်ခံထားတာမရှိဘူး။ကုခစ်ကဘရောက်ခစ်မဟုတ်တော့ဘူး။ဖိတ်စာတွေကိုကွန်ပျူတာနဲ့စာစီပြီးတော့ offset နဲ့ရိုက်လို့အဲအဲ့လောက်တော့လေကျုပ်တို့လည်း live မမြင်နိုင်ဘူးလေကျုပ်မှာကစီးပွားရေးကကြရဲကြရဲကျမ်းမာရေးကလည်းချိုးတက်ဆိုတော့ခင်ဗျားမှာအိမ်တော်မကြသေးတဲ့မောင်မောင်နဲ့ကြွက်ဖြူရှိတယ်မလားသူတို့ကအားမကိုရဘူးလားကြွက်ဖြူကတော့အိမ်မှာရှိတဲ့အလုပ်လေးရိုက်ပေါ့ဗျာအိမ်မှာအလုပ်မရှိတော့လည်းတခြားဆက်တွေမှာလာပြီးငားလိုက်ရပါတယ်မမောင်ကမများသိတဲ့အတိုင်းကသူဝါဇနာဗားရစာပဲရေးနေတာသူလည်းအလုံးလုံးခိုင်းပေါ့ဗျာသူအလုံးလုံးတော့အိမ်တွေတဖက်တလန်အကူညီရတာပေါ့သူကိုနိုင်ကိုကစီးပွားရေးဝါဇနာမှာပါတာဗျာဒီနေ့သူဝါဇနာဗားရလောက်တာလည်းကောင်းပါတယ်ဒါလေးနဲ့ပြည့်မြောက်သွားတယ်ကျိုးတို့စိတ်အေးရတာပေါ့ကျိုးတို့မှာတော့ဗျာဒီလိုပဲရတာလေးနဲ့ဝါအောင်စားရှိတာလေးနဲ့လောက်ဝင်နေတာခံပေးသမျှပေါ့ဗျာကဲခင်ဗျားမှာအလုပ်ကလေးပါလေးပို့ရတာနည်းနည်းမြပါဗျာဟုတ်ကဲ့ဒါကြောခွင့်ပြုဟုတ်ကဲ့ဟုတ်ကဲ့အားလုံးကောင်းပါစေ။မေဘီမစားရပါလေလားမစားလေကမစားရင်ဇွင်ကိုကျောင်းထဲမှာထည့်သိမ်းထားလိုက်လေ။သူစားမှမစမှာချကြည့်လိုက်ပေါ့။ပိုက်ဆိုင်ပိုက်ဆိုင်ပိုက်ဆိုင်ဆက်နော်ဆောင်းမလေဒီနေ့ဆောင်းမလေဒီကောင်းနေအရှိတရားကောင်းနေဒီနေ့ဘာနဲ့ဆောင်းမလဲဟာအာအာအာတန်ရောင်းနေဘာနဲ့ဆောင်းမလဲဒါပဲရှိရတန်ရောင်းညလေလူအားသာအောင်လောက်ကောင်းလားဒါမျိုးကြတိတ်တည်းလားဒီထဲမှာရင်းရှယ်လို့မျိုးပြောပြောလို့လဲဒါဖေးနေကောင်းလို့ဖေးလွှတ်ချက်ထားတာနေစားလို့မရဘူးမ
ซ่าเหรอเนี่ยซ่าซ่าบ่มาเนี่ยจี้จังเลยล่ะตันยาเอ้ยอ๋ออืมเออเดี๋ยวดูซ่าเจ๋งทุ่งช่วยเลยเนี่ยถ่ายๆๆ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 ๆ
ตะเมียเราเพิ่งซ้ามาสิสุดาปุล่ะเนี่ยช่วยชินิดูช่วยได้ตองพี่รอไปพี่อ่ะแล้วก็ตะเมียเพชรเนี่ยบ้ามาหลอมาปุรอตะช้าหนูช่วยดาหมอบุดิตะเมียหมองนี่เว้ยพี่ไอ้หนูเปล่าจริงสุยตูเล่นญ่มาเว้ยตูเล่นมาเว้ยบ้าน้ำมานี่เสียเอาตองชิอาพี่ตะเมียตัดไหนเนี่ยเป็ดส่งเลยสุเว้ยเพชรเดียวจะไปปี้ไหนมาบ่อะกะลุงตูรอตะเมียบ่รู้ตัดไหนมาดาสุดาตะเมีย นากูลามาปุ๊บอ่ะกูด่าแล้วเปลี่ยนไปอ่ะอืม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 อื
စေရောက်တက်မယ်ဆိုရင်တော့အချိန်ပြည့်ကူးတတ်နိုင်တာပါဗျာ။ဒါကိစ္စမရှိပါဘူး။နှစ်ရက်သုံးရက်လောက်စေထိုးနိုင်လို့ရှိရင်ကောင်းတော့မှာပါ။ဘာမှမစိုးရိမ်ပါနဲ့။ကျွန်တော်ဖွင့်ပြပါ။ဟုတ်ကဲ့ဆရာ။ကျေးဇူးပါဆရာ။အာ၊ပြေထူစားပါ။ဟေး။တကယ်တမ်းတွေးကြည့်တော့လေ။တန်ကြောင်းကိစ္စကမလွယ်ဘူးကွာလူကောင်ကြီးကထွားလာတော့မောင်နှမတွေကလည်းသူ့ဇိုးမျိုးကိုတော်တော်နဲ့ပြီးမခန့်နိုင်ကြတော့ငါလည်းနေလားညလားနဲ့ကွာဘေးကနေကောင်းနေပါပြီဘေးတည်ခြင်းတရားဆိုတာဘယ်သူမှညင်းလို့မရဘူးအဲ့တော့ငါမျက်စိမိတ်သွားခဲ့ရင်တန်ကြောင်းကိုမင်းတားဝင်ပြပါလေပူနေတာပဲဒုဥိဒဖြစ်နေတဲ့သူတယောက်ကဘယ်မောင်နှမတွေကတာဝန်မယူပဲနေမှာလဲနောက်ဆုံးအဖေကဘသူမှတာဝန်မယူရင်နေတာတာဝန်ယူတယ်စိတ်ချအဖေသာကိုကျမ်းမာကြီးကိုဂရုစိုက်ပါပြောတာတော့လွယ်တာပေါ့ကွာအေးတကယ်တမ်းကြတော့အင်းလေသရဝါဆိုတာကာစီမန်ဟာခံကြရတာကြီးနေစာဒုက္ခအနတ္တဆိုတဲ့တရားကိုဘယ်သူလွန်စားနိုင်တာမှတ်လို့လဲ။ကဲ။ဒါသာသာကြည့်ရမယ်။ဘယ်တက်တာလဲတက်တာ။ဒီတရားမှတ်နေတယ我飛西貢到了再。南庭嘛人家叫水都不落到我逼到嘛。沙衣你是漏的說說開了嘛。你莫打打沙衣逼嘛丟了吧大。哭莫跑不來。我打
ตาซะเต็มมายินนี่ดูว่าพี่นะตาปี้ตั้วไปก่อนเนาะพี่เนาะ ตั้งจองวุฒิตูเลยอ่ะผัดหลุเลยก้าวเลยหยอกเลยหยอกเลยอโจ้ตาเปียวอ่ะเองงาหลุทุตาเปตาจะนี่เลยชิบ้าจิตรงสู้อ่ะนี่แกเนี่ยสักกองตั้งจองอ่ะพี่มาตะแกชื่อดาล่ะไม่เสร็จมึงเนี่ยตั้งจองงานี่เนี่ยซ้อมกว่าอารุญีกูมองน่ะมาเสียหยอกแท้มาแล้วดิกองอ่ะอถุยซ้อมบ่อ๋อหล่าอุ้ยถ้าสวยเนาะตั้งจองด้วยเสิมก้าวมาอูกว่าแต่แม้ตะคู่รอชื่อเลยกว่าตั้งจองอ่ะลอกอีด้วยตะคู่ๆรอไปเลยมั้ยเนาะ ไอ้เราเซ็ตปีตู้พอปูอ่ะเมียตาวมั้ยเอ๊ะไอ้เราเซ็ตปีตู้พอปูอ่ะเมียตาวมั้ยเอ๊ะไอ้เราเซ็ตปีตู้พอปูอ่ะเมียตาวมั้ยชิบี้เอาอีบ่หมอเมตันจองจองเซ็ตปีโยเยอมั้ยสุชิมะกะซินเนี่ยป่าเหนียวมาเว้ยไอ้จำมาโลต้าบ่มาว่ะเอาเยอะเลยมาเลยเอ้ามาหมอมีซามูก็ยอกอยู่หมอล่ะเฮาทุบพี่ตัวอีอ่ะอ๋อทุบพี่ตัวอีแหละเมียทุ่งซ่าไดหมอกว่าดีมามาหมอเฉ่เนี่ยอะแย่มาเพ่นนี่ก็มุเนาะเฮ้
ไปแม่เลยตะမျိုးเเละมาญีโกเนี่ยเอาดูชื่อเนี่ยเลยสรุป
ချစ်ချစ်ခင်ခင်စီစီတော်တော်နေကြ။ဟုတ်ကဲ့ပါလေ။ဖေးတန်ကြောင်းတယောက်။မင်းကြီးလား။မင်းကြီးကလမ်းကောင်းကောင်းရှုပ်တတ်တရားထွက်လိုက်တဲ့အထွက်အင်္ဂတ်တည်းရှိဘူး။ဒီတော့ပဲသွားတယ်လေပေါ့။ကျွန်တော်ရောက်တော့တန်ကြောင်းကိုတွေ့သွားကြတယ်ပေါ့။ကျွန်တော်သွားကြလိုက်မယ်ပဲ။ဟဲ့ဒါကြီးရှားခြင်းနဲ့ဆိုရင်တော့ဈေးဘက်သာသွားချတာကြီးဒီကောင်ကခုတော့အဲ့ဒီပဲစကြက်ကြနေတာကွာကိုယ်ထမင်းစားမှာပါပါလားပြန်လာအောင်ပါပဲစားတော့မှညီမလေးနော ကြောက်ရလေကွာမင်းတို့လူကြီးပေါ့မင်းတို့အသက်ကြီးတယ်ကွာမင်းတို့ငရဲကြီးမှမကြောက်ဘူးဒီသွားသွားမင်းတို့ပြန်ရသွားတယ်ပါရလာကွာမင်းကဘယ်လျှောက်သွားဒီရှိနေတော့ဒီလိုမလုပ်ဘူးကျွန်တော်တို့ကလည်းလူလိုက်ထားတော့ဒီကောင်ဆိုးတော့အခုလေအကိုကြီးကိုဆိုးလို့ရမယ်ထင်ပြီးတော့ကြည်ကြနေတာဒီကောင်အရင်တော့ငိုရင်တော့ခုနှစ်အိမ်ကြားရှိအိမ်ကြားကြောက်အောင်ပေါ်ပြီးငိုတာပဲအခုလိုဒီကောင်ကြိတ်ငိုနေတာတော်တော်ဝမ်းနေတော့လို့ဖြစ်နေလို့ကြီးဟုတ်ငါလည်းကားလူဖြစ်ပါပြီကွာဆန်းကြောင်你把那那啥来着？故意我就来的。别，你老来来烟不碰的，我故意点，故意点，别。啊，俺们老提过了呗。反正啊，俺老心心要留点过。该咋意的？这老家美女啊，一直在八卦。他娘们抱着这奥米了，啊？他老家比我八卦。该咋意的？啊，咋意的？没得年轻的心了的。别。我看你啊，还有你一点嘛，不生气。有啊，刚刚回去了。快快快！我拿回山来，回山来了。拿把来开了，拿回家不？来多少个？先生。啊，啥价了？嘿，妈妈，你比时间长了，你今天多来。
ตาญาวน้องเหยหอบบาดล่ะสิหอบบาดเลยอ๋อซ้ายเสียมามองสู่ล่ะเสียล้างติโอเคป่ะแท้อ่วยมาป่ะโอเคสิเฮ้ยดิลูบาสิเสียยีเดวุฒุผ่านไปจิม้าดีโหยောက်ลาเกียดาป่ะเสียยีเดวุฒุเดะอ่ะสักกองตาญาวสู่ล่ะ จม้าเปี่ยวตัวได้ตาลีตาญาวเนี่ยผิดนี่มะล่ะลูกอ่ะจม้าตาลีอ่ะสกาตะคุ้นซะนะคุ้นซะเปียวตัดไปแล้วหยอดตัดได้ไม่จ๋าได้หรอกตู่เปี่ยวตัวล่ะต้มเนี่ยชื่อบาพี่จม้าชื่อมาเลยเนี่ยกั่นดูโจ้ไปบาล่ะจม้าชื่อมาเลยเนี่ยไอ้หลูเว้ยโดกิตาเลยมวยทาล่ะชินหลูเว้ยป่ะ เสียเราโลกิตาลีมวยบีเปี่ยวตัวเลยจม้าชื่อมาเลยเราไอ้โลกิตาลีกูเฟ่เนี่ยชิงบีมวยเลยย่ะล่ะมาดาซวยเสียยีเนี่ยวุฒุเนี่ยตันจองอ่ะจม้าตาลีตันจองไม่เข้ากูบ่หมอรู้สู้เป็นแม่เลยตันจองเนี่ยตุ้ยตัวลูกย่ะล่ะเนาะตันจองเนี่ยตุ้ยตัวตันจองอีตันจองกาวอ๋องกัว ตาวะหมอเมย์เอ๋ยเดียวตัวจิมาตาลีตันยังไม่เข้าไปไหมตัวของเราไม่บุญใครมั้งอาลูกดูดูบาไปล่ะเล็บเต้นกันดีอะสาตุนี่ล่ะตาจังมือกาซาร์ดิโลชินี่ยังไม่ได้ไม่ถึงกูใครเนี่ยชิงเล่ไม่ถ่ายไม่ชอบเนี่ยชิงเล่ไม่ชอบกูเอ้าเสียวเวียนเปียจิโลมาอุ้งท้องอันเนี่ยยอกาหลุดตีล่ะ จะมาตาลีตาเจ้าเลยที่ลูกบาไปสิสักต้องเงียบมาแล้วซาชอบอ่ะเออเรามาตู้เอาไปอยู่ที่ได้มาใช้เงียบไปแก่ยาดีอ่ะโอเคจะมามีเรื่องที่ได้ลูกไปยาดีไหมตู้ว่าจะมาตาลีมาเอาไปไหมอาชีพเบี้ยก็ปงตะเราอ้าวลูกดูดูบาไปแล้วสิตู้เงียบจะมาตาลีอย่างนี้ดีอ่ะจะมาตาลีทำยังไงอย่างนี้ดีอ่ะ เอาช่อในมาเยอะเจ้าตัวสุดใจด้วยเลยเดี๋ยวนี้นี่เราเปลี่ยนด้วยมั้งอุดิจาร์เลยมาเยอะร้อนเชียวอย่างแต่เนี่ยเราขอเขาว่าล่ะเฮียไม่ได้ร้องหรอกเฮียไม่ยอมลาขอร้านเลยไล่ตัวอะไรบ้าเฮียไม่เลยไล่ตัวอะไรบ้าบ้าเฮียลูซี่แม่มีเลยตายเอาเสียตายเอาเสียมาไว้สิดีคลิปดีอ่ะมีตาสู้อ่ะฉิจ๋ามาวะคลิปอยู่ใส่จ๋าจ๋าตัวคุณพี่บ่เอาเดี๋ยวไปมาให้ตาเลี้ยงเนี่ยต้องเปลี่ยนด้วยไหนมาสิลูกจ๋าสู้ดองมาเลยโอเคป่ะจ๋าคุณพี่บ่ นี่พี่เป็นอะไรดิเข้ามาเลยวะนี่เนี่ยเชื่อใจไอ้เดียวไอ้สีเท่ใจนะผู้กองแล้วคุณพี่พยายามลาเดียวเนี่ยเราดูแลนี่พี่จะเล่นนี่ได้ไม่กังวลไปหรือดีใจได้กังวลไม่เอาไม่ใช่พี่หรอกเนาะอีบ้าแกนี่ไม่ใช่วันนี้เจ้าพี่แล้วมาใช้กันมาไหมไอ้ตัวไอ้ตัวไอ้จีบ้า Thank you.
တာတော့ကွာခတ်သားတန်ကြောင်းပါလေဟဲ့ကဲရုပ်ရှင်မင်းသားပဲကွာဟဲ့ဟာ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 မင်းဘာလဲကွာချွဲနေလဲမလေးပါကြည့်ပါဦးမင်းကြီးဟမ်ကျိုးတော့တာလားမင်းကအင်းကြီးပဲချွတ်ဆန်းချွတ်ဆန်းချွတ်ဆန်းဖေးရလေဗျာရိုင်းခိုင်ကြည့်နေလေဗျာချောကားလည်းချွတ်လို့လာပြောနေတော့အဲ့ရွယ်ရောက်လာကြည့်ကြည့်ကုန်ပြီကွာငါရင်ပါကျင်ပါဟောပါအင်းကြီးကောင်းပြီတော့လေဝစ်ချင်းနေနေရမှာဝစ်တယ်ပေးချင်းနေနေရမှာပေးတယ်ဘယ်တော့ငါအင်းကြီးလောကမွေ့နေတော့ရောက်ရှာလာဟောပါဦးကိုကြီးလေးပဲဝစ်ပါစီကမင်းကမသနာမြန်မြန်ကြိုက်သေးတာပဲကွာသူလည်းအရွယ်ရောက်လာဝစ်ချင်းစားချင်းချာမှာပေါ့ညီကိုချင်းတူတူသူ့ဟာကိုယ်ကခွဲရတယ်လို့မတူဘူးဖေမွေးတာသားသမီး10ယောက်ဒီလက်10ချောင်းလိုပဲလုံးဝမတူနိုင်ဘူးကို့အင်းကြီးကိုဝစ်တာကောင်းပါလေဖေရအေးမင်းပြောတဲ့မတူတဲ့လက်10ချောင်းရဲ့ပင်စီကငားกว่าမင်းလည်းငါသားဒါလည်းငါသားပဲกว่าဖေကွာစားတဲ့လက်ဖတ်ထားပြီးတော့ဒါလေးတော့မစင်ကျင်နိုင်ဘူးလားငါမဟုတ်ငါမရှိရင်တန်ချောင်းကိုစောင့်ရှောက်ပါလို့မင်းကငါတောင်းမယ်မင်းဒီဒီဒီကြိုးရည်နေငါဘယ်လိုစိတ်ချမှာလဲဘုံမုံကွာမင်းတော့ကချွတ်ထားဖို့မပြောဘူးလားချွတ်တော့မှတွေးလိုက်တာပလန်ခေါ်လည်းမရတော့ပြည့်ရတန်းနေတာပဲဟောကဒီသားကနေကွာဒေါသထွက်ရပြီလောက်ရဲ့လောက်ပြောပြောလည်းမရဘူးတွေ့မယ်ကောင်ငါပြန်လာဟဲ့မမောင်လုံမနေနဲ့ဟိုကအုံနောက်ကောင်းတာမဟုတ်ဘူးဘာသိတာမှလို့မင်းအခုဆိုင်းနေဝေးပြီမလားသွားတော့မဟုတ်သေးဘူးဖွာအဲ့ကောင်တခါတည်းနဲ့မှတ်လောက်ဆုံးမမှဖြစ်မယ်ပြောလိုက်ပြန်လာရင်တွေ့မယ်ဟဲ့မမောင်ကျတော့ဟာဟာမမထိုင်ကွာတယောက်ထဲလာကွင်းလို့ဟာတယောက်တည်းပေါ့ငါကမွေးလာတဲ့ကလည်းတယောက်တည်းပဲမင်းလိုမွေးချင်းပတ်ပေါ်တွေငါမှမရှိမင်းကြီးအကြောင်းရေးထားတဲ့ဝတ္ထုတို့လေးတွေဖတ်လို့ကောင်းလိုက်တာကွာလာတိုင်းကိုဖတ်လို့ကောင်းတာဟေးဟာကျိုးလဲနဲ့တယ်ဗျာကျေးဇူးတင်ပါတယ်ခွန်ကြီးနဲ့အဲ့ကျေးဇူးတင်ချငါကုန်ပြီမာနော်တန်ချောင်းကိုတွေ့ရင်လဲကျွေးရငွေးရအောင်ပါကွာတန်ချောင်းကတကယ်ကျေးဇူးတင်လိုက်တဲ့ပုဂ္ဂိုလ်စာရေးသူအတွက်ကောစာဖတ်သူတွေအတွက်ပါတကယ်ကျေးဇူးတင်ရမယ်ကောင်းမင်းကဘာအော်လာတန်ချောင်းကျေးဇူးတင်တယ်လို့ပြောလို့တိတ်ကိုကျေးဇူးတင်ထိုက်တာဗောကွာသူကြောင့်ဒီဝုဒ္ဓတပုတ်ဖြစ်လာတယ်သူအကြောင်းကိုမင်းရေးပြလို့လူလူချင်းစာနာရဲဆိုတဲ့အသည့်မိဘကိုရိုသေလေးစားရမယ်ဆိုတဲ့အသည့်ကြီးခံစားလာအရှင်းဆုံးပြောမယ်ကွာသူသာမရှိရင်ဒီဝတ္ထုလည်းရှိလာနိုင်မှာမဟုတ်ဘူးကွာမင်းအရက်ကြီးပဲစွတ်တောင်းတာငါမေးတာလည်းဖြေဦးလေကွာကျွန်တော်မ
ถ้าเราอีกคนหนึ่งจะต้องกู้เงินไปด้วยหรือจะยังไม่ถ้าตันยังมองกู้เงินพี่ต้องใช้เงินแล้วเรื่องต้องใช้ผมไหมทำไมทำไมจะต้องตู้เจ้าไม่หนีแกตู้เจ้าอยากจะสามบุกอะไรจะต้องตู้เจ้าบ้ามาพี่ไม่ต้องมาใช้เงินไม่ต้องเบียดกว่าได้ไหมกู เจสุสิ่งไม่ได้สุราเจสุสิ่งสกัดอะไรอะตุรุเวไม่เนื้อส่งปัสสาวะเลยจะเทเอ็นี่เลยจะเทแล้วด้วยเวบีเดนเองอืมเจ้าหนูยาเอ็นี่เด็ดใช่ไหมพี่เนี่ย จะโน้เอ็งยี่ห้องตู้อยู่ไว้ด่าจะตู้อยู่ยังไงมิ้นจะโน้ไม่เมย์ได้กังเมย์กว่าตู้เลี้ยอยู่ยังไงวิวชินสาจินเนี่ยสิชิมาบ่ไปตู้จะยังไงเลยสามกันเลยจะโน้ตู้จะไม่บีโร่แต่เงี้ยจริงเลยเนี่ยไปจะต้องบีเข็มโอ้คุณรู้ว่านี่เลยอ่ะคุณ 大娘，我们咋回了？啊，黑那啥子？不要，不要，哎，不要你。爸嘞，没俺爷爷在外边外面哈。妈，有个。多大了呢？哎呀，他开的呀。那哪里呢？哎呦，别骂人了，哥。不会啥人就会多少没有？那哪里呢？哥。 俺没有别的那么下肉啊，大娘。啊，大娘，咋来了？哎哎哎哎，出来嘛！出来嘛！没得家。大娘，没过来，没过来。 ทำไมทำแบบนี้อ่ะอย่าหัวเนาะเดี๋ยวช่วยหน่อยเนาะเดี๋ยวเช้าเดี๋ยวเช้าเดี๋ยวเช้าอ๋อกูยังไม่แม่มือเลยอารมณ์ช่วยแค่บีบีนี่ดีนี่ช่วยเสียมันรู้รอบอืมยัง Yes or no? เนี่ยสอนนั่นแหละเนี่ยว่ากว่าแต่เนี่ยว่าตอนนั้นเนี่ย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 เมียมันเลยตีก็เด็บบ้าบ้าตัวนั้นจ้ะยาตัวมารีทงจังเนี่ยกว่ายาจ้าลีเว่เช่นเป็กเก้นไอ้หมาเมรุ สายเสียไปนู่นเป็นยาตัวมาไปยังกูเปลือกเช่าในมาเลยรู้สึกติดกูปอบเจ็ดเจ้าพี่เจ็ดเดี๋ยวจะรักกูกะเป็ดตัวกองเป็ดลูเลยมามาเยี่ยมต่อหูกว่าไม่ยอมรักกูทับเยอะออกมาเยี่ยมต่อเองเช่นแม่สีบัวเปียเจ้ามาเอ๋ช่วยเด็กจะเจ้าแม่เยี่ยมเพี้ยผู้เยี่ยมเพี้ยพี่ไอ้เพี้ยชาวบ้านมีอะไรจะต้องตีอะไรไปเนี่ยไม่ตีมาบ่ไม่สายเสีย เฮ้ยท่านพี่แม่งาเบี้ยวจริงนะก็อะไรเจ้าเชี่ยเบี้ยวชาวป่ากูเบี้ยวจริงนะโอ้ผู้กว่าเจ้าเนี่ยเชี่ยกูเบี้ยวจริงแต่เนี่ยเมื่อเจ้าตัวสามเจ้าเนี่ยเชี่ยไม่รู้บ้างเดี๋ยวเนี่ยวันพ่อไปเจ้าตัวนี้จะเนี่ยเชี่ยปีหลังเมื่อมูยูเนี่ยเชี่ยอะไรเชี่ยเนี่ยอารมณ์ไม่เอากูไปเชี่ยเนี่ยโน้ตว่า แต่นี่ตัวจริงไม่เอาแต่ตัวตัวนั้นตัวดูไปเฮ้ยเพียงอะไรก็เน้นเลยเท่าเดิมอ่ะพ่อมาไม่เชื่อในมาอุลุพี่โอ้เฮ้ยเสียเสียวุ้นเลยพี่โอ้มันในจังมันในมังที่ที่อาศัยเสียตัวมีจังมีจริงมีอะไรก็เที่ยวมาให้ได้มาบ้างอาไม่ทันเลยอาตาไม่เพียเพีย
ตะเนี่ยตะยาเนี่ยมิ้งอ่ะยิ้นเนี่ยเจ็ดเนี่ยผิดเลยลูกตื่นตอบ่มะล่ะมิ้งขาวเนี่ยสิ้นซ้าบ่าวเอ้ยบ่รู้อะไรเนี่ยตะเสิทธิ์ดียะเว้ยเปล่าเนี่ยจนเอาขาวเนี่ยมาสายิบบ่ตะคู่เว้ยสิไอ้หลุสายิ้นไหนหมดด้วยบาเนี่ยเว้ยยินนี่อ่ะยินนี่อ่ะยินนี่มาเว้ย ข้ามาเปลี่ยนมาเปลี่ยวไม่เว้นเลยไอ้เหี้ยกูต้าเมียหลุมินต้าเปลี่ยนเปลี่ยวตัวละต้าเปลี่ยนเปลี่ยวตัวละหมอบป่าวนี่งาสายเสียอ่ะสุดแล้วตู้เย็นมาน่ะเปลี่ยนเปลี่ยวตัวละมานี่แหละอติญญาณนึกแน่ได้หลุมมาหมอบป่ะเฉยๆมาแล้วตู้สิ้นญาณตัดละ ชาไหลล่ะวะอืมชาชาโหดชาว่าญิโลวะญิโลตอกอืมงาก็เปียวโลตอกดาอะยะตะบ้าสุดแล้วขาวเสียอะม้าดาวะฮ่าๆๆโหดโหดเลยก็ไม่ออกโหดเออกูเลยตอกเลยอีเลยตอกเลยมูยาเลยตอกฉิเลยตอกเลยมูเลยตอกเลยมันเลยตอกเลยญิเลยตอกเลย จรจรบ่าสายิ้มหลูกูอีงวยอ่ะฮ่าๆอ่ะอภิเนี่ยพัวเนี่ยสปีดดิหล่นเนี่ยนะจรนี่บีถั่วมึงบ่อยู่ตะตาล่ะเนี่ยตะตาป้าป้านน่ะโยอ่ะสรอกูอีอ่ะตะตาไล่เปลี่ยนผิดไล่ป่ะเอ้ตะนี่หวยตะนี่งวยว่าเว้ยกูอีอ่ะเอ้ตะกะจี้บีสรนึกันถ่าวอ่ะไม่ล่วยอูมึงกะยุสายกว่าเนาะ ใช่เว้ยเออแม่มาเลยเหรอตะตาอ่ะอ้าวหมอหญิมาว่าจ้องมาอ้ายเอ้ยญาติมาเอ้ยแม่ไอ้ญาติมาเลยเหรอเฉยๆไปรู้เลยอ๋อเปียงอ่ะเสร็จแล้วจ้องอ่ะถอดไปอ้าวไอ้มาจ้องสุสรุอเงินมาเลยไอ้มาเดียวไปชื่อเหรอเฮ้ยอเปียงก็ซีเลยอ่ะเฉยๆใส่มาตุ่ยๆนี่เนาะอ่ะพ่อพ่อซีซั่นไปท่าอ้าวไอ้มาเลยจ้องไปตู้หมอกูว่าเลย ช่องเลยวะเนี่ยต้องซื้อมาใช่ป่ะมีอะไรโนโนโนแทงค์เนี่ยโนแทงค์อ๋อมาดิญาสายเยี่ยงอ๋อก็ยี่สายเยี่ยงสายเยี่ยงอืมลูกดิเสียเอาลูกเดอาจารย์ยี้มั้ยอ๋อก้องเลยก้องแต่ว่าลูกดิอ่ะบลาวเว้ยเสียเอาลูกโลกอ่ะยี้ตะเบ้บาอ่ะอ๋อก้องอ่ะยี้ตะเบ้ ดูเลยอ่ะก้องเงินจองเลยตีเลยเป็นเลยอีจองเลยตีเลยแต่แม้ตรุโกงเงินหมอเจไปนะลงชื่อเลยตู้ไม่ยี้อูเนาะอ่าจองดีญาตียี้มั้ยอ๋อแม่ยี้จองดีญาตียี้มั้ยอ๋อหมอหล่นเว้ยหมอยี้อูพ่นเว้ยเปียจองยี้มั้ยอ่ะเออบรรณรงค์ชื่อยี้ตั๋วแม้ลาๆๆก้าวเปียแม่ลาๆๆจองดีญาย่องชื่อโอ้ไม่เทิกก็นี่ซ้ายอ๋อเตยนี่มาเลยอีแท้ซี่ย่องนี่ถ่าตั๋วแม่ย่องแล้วนี่กว่าซ้ายเสียจุถ้าไปตองอยู่บ่เนาะเซ็นติด
啊，你啊来啥？哎，别来叫，兄弟，别弄，我操！你在哪来的？那都是，都是你，好搞啊！哎，你，丹江，丹江，哎，我没啊，来啥？这里把你接过来，没接过来，我还是那么没来接过来，没拉哈你啊来，不要，你怎么样？你妈，这一天这一天没好，妈我等眼睛来嘛，这接我来啊哈，没干呀，俺这是，丹江，哎，怎么冷呢？啊，你啊，这都热天都搞没哈？ 表演嘛，表演嘞！大家来嘛，要摸鱼，大家摸鱼，别，大家，摸鱼嘛，走走走，你有没来表演了？你不找我们拉来了，哪个？断了，断了！大爷，没路了，个，大家没搞那点过啊？过来应该嘛，打算没买，我老婆没有，皮皮大把的。
ตะตะนั้นคลีเตียวอติเนี่ยเมนเนียอภิเวลุพี่ซี้ไปหาล่ะอยู่แล้วก็ได้ขอแกมีแหละอภิโอ้คล่นลงไปตันจังล่ะเจญญามวยไม่ค้านอยู่ไหนเนี่ยเหม็นด้วยอุษาหมวยปี่แกกูจ่าတော့แหละอภิก็ไม่สว่างแกไปหมดซะ อาลอพี่ปิดตัวไปแล้วตายโลกนี้เนี่ยไม่รู้เลยจําไม่ได้สุดท้ายพี่ไม่ชิบตาพี่ไม่ชิบพี่ตีดาดอกอธิไม่ผ่องทําหรอกดูเลยอ่ะ ไอ้ยามมอนี่แหละนี่ไปไปหลุดไม่จ๋าไอ้มันเต็มยุบเฮ้ยชูเลยชูเลยมามาเมย์มาเร็วมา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 เร็วพ่อเลยเปียไอ้มันนี่แหละดูอ่ะเปลี่ยนเมย์นี่ดิไอ้มันหลุดไม่กล้าหรอกอภิเษกพี่ซีว่าชาวะไอ้มันบ้ามาอามกูอ่ะบ้ามาเอาเส้นไม่ชาวอ๋อหมอเลยกว่าอาชีพเนี่ยมีไอ้ตัวเล่เราจริงไอ้กว่าเอาเส้นซ้อมกันแหละไอ้เส้นซ้อมกันเนี่ยแหละ ก็ต้องยิงต่อกันกูมองตัวนี่หรอพี่ยันมอล่ะลูกฮะสิสิเนี่ยเนี่ยต่อไปต่อไปนี่ลูกอะไรเนี่ยเสี่ยวดัดสุดเลยมันดับอีมาเสี่ยวเป็นกูหรอเฉยไม่ใช่กูลูกยันมอล่ะดอกข้าวหยอกดาวบ่เนี่ยอ๋อเสี่ยวไม่ได้ดาวตุ๊กข้าแกโอ้เสี่ยวไม่ชาลูกเฮ้เข้าใจมั้งบ้างอะไรอะไร โจ้รู้แล้วมีอ่ะสู้รู้แล้วมีเสียชาลงมาไม่ย่าหรอกมีเสียไปกว่าเราตัวตัวเนี่ยมั้งล่ะทำไมเราสั่งไปกว่าเยอะล่ะจะเยอะเท่าไหร่พี่ทำไมแม่รู้เลยเราตุ้มเท่าเวลาหรอสบายแม่ไม่ต้องอะไรพี่มองหนึ่งตัวบาร์ดูดูทำไมเราบอกพี่ทำไมสั่งมาสู้ตัวเป็นเงินตัวตั้งมีเราเช่าเราเราเอาเงินเราไปเยอะเลยอ่ะเพื่อนตาแต่ไม่จีฮะพี่ คนนี้อ่ะสายอัดเสร็จอัดเสร็จดูอยู่สายเชื่อดีไปไล่ผมเลยไปดูไล่เบี้ยวอะไรสายนี้เราไม่ต้องเอาไปไอ้เมียสุดที่พี่ใช่มาต้องพี่อะไรจ้ะแต่ไม่รู้แบบการจีบอะไรขนาดไหนเฮ้ยเราไม่คู่มองคู่นี้สุดเบี้ยดลูซี่ไม่มีละเชื่อเสียงเขาบอก ตัวโตขี้ดาวตัวเสียงยังไม่รู้จักเลยทุกสิ่งที่ตัวเสียงมันน่าท้อน่าจีจีไม่เปลี่ยวจักเลยสาวงามมาเปียตัวมีรู้สิ่งอะไรบ้างพี่บอกเนี่ยว่าตีนตีมาเปียเฮ้ยเพื่อน สุดท้ายแม่เลี้ยงเอาเส้นชาว
ม่เป็นตัวมันเลยเอาด่าเลยเฮ้ยงานนี้เป็นเจ้าหนูวะเพื่อนจะมาลำเท่าเช่นเนาะเสียงว่ะเนี่ยแต่รู้ละตายแค่ไหมเนาะเป็นว่าลงเนี่ยมันจี้เลยหรือวะมาเลยแล้วขนาดนี้บอกจะต้องสกัดที่แบบเจ้าเบี้ยตาเนี่ยว่าลาดีเว้ยไม่เอาเส้นไม่ชาลงสิเองที่ไล่ปูแล้วพ่อแม่เอ้ยอะไรพี่ดิไอ้พี่ไม่ชิลอะไรน้ำอ่ะอาการอะไรต้องมีดิซีซีเราต้องยืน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 จ้ะตอนนี้ตาเนี่ยเขายุ่งใส่จ้ะใส่ฉันเอาท่าจ้ะพี่อะไรเปล่าอารมณ์ไม่เยอะวันนี้เปล่าพี่นี่ก้าวหน้าดีป่ะพี่กูเป็นตีบ้าเลยว้าเป็นนิดเดียวไม่สระดีจ้ามันตีไปเลยมาเวรเราสุดละตีจ้ามาเนี่ยมาย้อมในไรจีนก่อนกูอยากเป็นแบบตันยูอยากไปขอจ้าเอ็มอ่ะเช่นเพื่อนทำไมอ่ะทำไมเอ็มอ่ะลากูลากแกโอ้ลบอยู่ตาตาจ๋องที่นี่มันก้องตาให้ช่องตอนน่ะเนาะเนาะเดี๋ยวนะเนาะเนาะกูเลยมาสักพักนะครับเดี๋ยวเราย้อนหลับอยู่
那家伙，我都得吧，反正你这个弄你家伙。啊，你这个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 ，
我觉得不要命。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 不要命
要单价，单价，好，好，他不要这，先我先赔你，你单价，知道吗？对呀，先我先拿。都表露明眼了，你嘞，他给来吧，你。哦，你记住我个事，行吗？哦，你记住我个事。 Thank you.
say say de loka tanzane diao de my dream ရောင်းမရှာခဲ့ပဲကိုရှာတာပဲဖွားရဲ့အဖေဆုံးမိခရဲအင်္ဂတ်တွေလို့မှမရှိတာဈေးဘက်သွားနေတာပဲဖြစ်မှာပေါ့သူပဲအေးတယ်ဘာဘူးမှမရှိဘူးအဲ့လိုမပြောပါနဲ့ဟာ
Apa isu nona tu berzakan ni? Apa lu kau layak ngajar dia? Bibi tada iu kau layak. Tadi itu, mian ini macam ni bah, si mana mian? Belum ada yang nak pilih, belum jauh-jauh. Mian ini ada cara apa? Belum, belum siapa belum ni aneh pun. Sudah bo, sudah bo. Jemari. Mata pita yo de, cuma ini ya terawari alam ya poma. Mita kayuna, mudi ta, upya khati ya lewat lewat cungtah dulu. Mimari ya le, tad mimi ya poma. Cuma wiharati ya lewat lewat cungtah re mimi. Mima sura. Umi mesua si ni bimale, bimba si le surat ini. Tadi miri asih le ni. Tapi mali, tingkah hati aku betul mamlu sanaiu. Airo, tadi miri kami bari bumbam ye ran. Aku ni lumi si bumi ye. Mimi ko mimi aku ame, mimi ko mimi sakti ame. Mama ni jauh juga, ni kau lagi. Hari ni terus sekarang dia masih. Hey.
พ่อคุณยอมเงินสักเงาเงาไม่ได้ติดชาแล้วทำไงอ่ะกูโซอภัยยาได้ตีตัวไปอาจีเดียร์ได้ตัวอินยาได้ตัวโซอภัยยาไปที่มันเนี่ยน้องมองมางายาไปจังเงี้ยเลยเอ้ามองมองอ่ะกูจีอภัยยาโซโซมาเสียชีโซโซมายีดีนี่มาเลยอะไรเท้ากูยีโซโซมาเราหน้าเท้า มาบอกว่าเจ้าผิวสกุลกูเล่าไปเจ้าผิวสกายยาเป็นไส้เป็นผิวไส้ยาเป็นไส้เนี่ยหนูมองมางานยาวดังกว่าเลยพ่อพ่อดิสกายต้องยอมมาที่อาทุ่งเจเนียร์ดูเลยไม่เข้าใจพ่อเองพี่ตีวีรามาเล่ามาจ่าดิ พ่อตัวร่ำรวยละเอาไปพ่อเอ๋ไปมาเลยเดียวเอาเรื่องมาเล่าได้เลยตอนนี้เอาอารมณ์ว่าตัวนี้ไหนมาเอ๋พ่อเอ๋นามีสิ่งต่างๆพ่อหน้าเรื่องอะไรกูตัวมาเลยแต่หน้าเราแบบนี้จ้าแต่ว่าไม่สวยเนี่ยเจ้าพี่สวยที่สุดพ่อมาตัวเรื่องมาเก่าหน่อย ไอ้หมาพี่แล้วไม่ใช่หรอกอ่ะพ่อแล้วไม่ใช่หรอกไอ้ตัวชี้ได้หาเนี่ยเราลองไปมาซะเฮียจีบมันยังไงเนาะจ้า
我不要不多了，家里面。他叫你别多了嘞，你别那么傻的，屋里。大娘。 เดี๋ยวพอเราเดี๋ยวเสียงกูด้วยอะเนี่ยด้วยกูไปเสียงกูชุดดูสุดแล้วแต่ที่อะไรล่ะที่อะไรสิเขาเป็นหรือแต่ที่อะไรสิเสียงในน้องส่งจุ๊ยยังไม่มีละไม่มีอ๋อกูไปชุดมาแค่เสียงในมาพัฒนาอุตสาหกรรมนี่อ๋อกูเบี้ยวมาละเสียงเสียงในมาจุ๊ยเราจะอยู่ในโลกนี้เนี่ยเสียง ว่าคุณมาใช้เสียบ่จูซาวีที่เช่าเนี่ยที่เชิงกาลาเลยหรอเสียงที่ขันนี่ขันเราเปล่าว่าเลยเสียงเสียวลูกอะไรไม่ยอมไหนเลยเนี่ยก็เสียดีเสียงน้ำอ่ะเนี่ยสีเสียงเนี่ยเขาตายใช้เสียงใช้เสียงอีกแล้วเปล่ากันเนาะเสียงขันเราอ๋อแก่เปล่าเสียงไปกี่สัปดาห์เลยคุณดีแต่ยังเอาใจเลยคุณดีทารุ่ง ไม่เป็นไรเนี่ยมาบาร์ลูเสียงก็สามพี่กูถึงไม่เป็นไรมาบาร์มาไม่เสียหน้าด้วยก็เสียงเมียด้วยนะมูกูไปถึงไม่เป็นไรมาเมียมาบาร์ลูเมียมาสุดดาวเมียมาที่นี่กูถึงไม่เป็นไรมาบาร์ลูเมียมาบาร์ลูสุดดาวเมียมาดูรู้กูไปถึงนอร์ดบูเนี่ยจูบีพี่ตัวบีบีเสียดมีเรื่องเบี้ยวหนึ่งเหรอเสียเบี้ยวหนึ่งพี่บอกว่าที่ไหนมันจะเนี่ยลูกพี่ตัวบู大娘，要来一辆吗？没事吧？来了，你别开呀。大娘，没配备完了吧？哎，你呢？哈，哎，你呢？没配，等一下，我问哎，你哪块呀？哈哈哈哈哈！哎呦，你看来我哎，你没标吧？你找着国际啥子没去？ 大娘，没被收嘛？俺家里话，俺弄没要票。呀，没有被我俺都收他，公会公会。呀，收他嘛？话没当年当，俺要被被摘掉了。收来嘛，大娘啊，没有做俺都收收嘛。没有那么好了。好的，要。
ตาดูตาดูตาดูมามามาตาเจ้าไม่ไหวนี่ล่ะกว่าตู้เผื่อยันตรีอ่ะหรอ ไม่ใช่สาระกูมั้งหอบบ่หอบหูตาเปียวเลยเนี่ยไหนอย่าเปียงน้องเลยเนาะฟ้าเสียไปไหนเดี๋ยวมาอู้ฟ้าเสียตอนนั้นเราไปแพ้ไปแล้วพ่อแม่นี่ว่าจ้อยลงไปเนี่ยเนาะมามานี่สาระกูอยากไปกูรู้ดีอ่ะหรอพ่อวันตามีแล้วกันชื่อเยซูรู้สาเหตุเสียลูกชายแม่นี่ติดต่อไม่รู้พ่ออยู่ซ้ําไม่รู้เมียๆแม่ละแท้เสียจริงแน่แหละแท้ๆต้องมั้ยส่วนเนาะอพ่อคณะลาไปซีซั่นไปมั้ย มิ้นก็มีเมียแม่ละแท้เสียจริงแน่แท้ๆต้องมั้ยส่วนเนาะอพ่อคณะลาไปซีซั่นไปมั้ยมิ้นก็ซะเป็นเตียนอลุกูไปพ่อซะลุกต่อมั้ยชื่อฮะกูมอนิมาเรโชว์ได้แหละมันมาช้อล่ะมันไล่ไม่ออกอ่ะถ้าเนี่ยมาอีหลอกတော့ไม่ช้อกูกว่าตั๋วป่ะอะคุมาลาช้อมนี่บ่าเนี่ยกูมาไม่ก้าวกว่าดีมองละมาเลยไปชื่อเราซะปุ้ยเลยเนี่ยเนาะเปล่าตื่นน่ะบ่ถ้าเป็นเนาะกูมาตะโบดุเลยส่วนแม้นิมาเรตะโบไม่ดุอ่ะกูมองไม่อยู่เ
ลาลาลาช่วยดีๆซะซะนะเสร็จได้ตัวมาช้อดาเลยโยโจ้ตัวตะบอกก็ไม่เลยยิ้มจิเลยฮะอ๋อเสร็จถ้ากุญญมาเลยอ๋อกุญญมาเนี่ยกูเล่นไม่ถูกเนาะยังช้าเลยกูมาเลยเข้ามาเลยอืมจิซันจิซันกุญญมาเนี่ยกูที่ไม่เข้าเนาะ来个啥？大娘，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 大
ลุงเนี่ยลุงเลยอ่ะมีอะไรเปล่าเลยอะไรเนี่ยสิไหนกูเนี่ยจะกูเปล่าเลยเอาหน่อน้าพ่อดีจ้ะเพื่อนที่บาลีไหมอาจีจีมีอะไรกูใช้เสียมาเนี่ยเดี๋ยวมาเปล่าไม่เลยอะไรเนี่ย
tua nak tua ni lah. Ni orang macam siapa? Kau dah nak buat apa? Amin ni leh saya siapa ni jang? Saya mesti bawa bawa dulu ba. Kau amin ni lola. Oh, saya. Langwei ni leh nak ada dia. Saya ni mami tak kah tahu mian. Kau tahu lepak? Saya oh, ada yang jual. Saya leh saya cium bawa dana. Kau macam leh lulu ni, mungkin ada ulu. Ibu bawa ni kau saya leh saya mawai lulu. Ada, ada. เสียงเป็นอะไรเสียงเสียงกูไม่รู้ว่าเสียงกูรู้มันนั่นเสียงแบบนี้มาบ้างเสียงกูเปลี่ยนเลยนะบ่ไปเลยกูเสียงเต็มเป็นสิ่งที่นี่แล้วล่ะบ่เอาบ่เอาเสียงเสียงเสียงนี่ เอาเถอะเนี่ยแต่เจ้าอยู่อะไรกองมาลีกว่าเมียอะไรดีใจไม่รู้เองเลยเนี่ยมาเมียอยู่บ่ที่ส่งยาทาบีดามล่ะอ่ะอยู่ไรดีกว่าเจ้าเจ้าเลยบาดเจ็บเมียอะไรอืมอ่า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 
แต่ยังเสียงมันเปลี่ยนใจเนี่ยรู้เลยแต่ก็ต้องขัดเลยก็เปลี่ยนใจเนี่ยมั้งหอบจ้ะก็ฮอลลี่ยังไม่จีเรียวเส้นเท่าไหร่นะฮะเนี่ยชิบะเลยฮะ คุณมาเป็นตัวอะไรนี่ล่ะคุณลงเหนียวได้ตีได้นี่นะเส้นจีนนี่ไม่ได้ไม่เป็นไรก็เออก็ไอ้น้องน่ะพี่อะไรกันเนี่ยสู้แล้วสองนาทีมันไม่ใช่เส้นสู้แล้วลิชิโรดีนจะมาตีไหนนะแล้วมวยมองน้ำมันจะจ่ายมาเนี่ยคุณลงเหนียวได้สู้แล้วต่อเสียบอ่ะน้าชาวมาเกย์น้าชาวเอ๋ตัดตัดลงน้าชาวมุสเซนเดย์การเปลี่ยนมือว่าเกย์ ยังไม่เอาเสียงออกไปเท่าไหร่ไปแล้วมั้งเดี๋ยวที่นี่ย้อนลาวาเลยเสียงว่าใช้กองลาเปลี่ยนไปว่าเลยเสียงพ่อมาอ่านเลยเนาะเสียงน้ำมากดยามมันชีเสียงยันน้ำมันเดียวโอ้ขึ้นมาตีอะไรพ่อสิยาสาลาเลยที่ยังไม่พอดีอยู่มาลาไหนเนาะอู้เลยได้ทำเหมือนไม่ยันในใจนี่รู้เลยกูมองเส้นดีตัวเวสีเส้นไรบ้าเลย กูมองดูแต่เรื่องจ่ายเอาไว้แล้ววันต่อไปอืมอ่ะสุดท้ายสุดสิ้นเลยแล้วแม่ทุ่มเงินใจยี่บ้านป้าเราก็ไม่มีอะไรลามาหมดเนาะเนี่ยลูกจีนลูกชิดจีนเนาะลูกจีนนี่ก็ไอ้ป้าปูเจนเดียวเขาเกย์ก็พี่เสียไหมเนี่ยกูจีป้าอย่ามาจีเราไม่อยากเลยกูมันยี่กูมองน้ำมันไม่อยากใช่กูรู้เดียวมันแล้วแม่ทุ่มเงินใจเองอาลงชินนี่เสียไหมเอาไปละ ไอ้มาเอ้กูก็ยังมาพับยาลาบีนี่อะไรพี่ไหนรู้พ่อเดี๋ยวอะไรเดี๋ยวอะไรพ่อเดี๋ยวอะไรเดี๋ยวอะไรโอ้ที่คลิปมาเลยที่คลิปอะไรว่าที่อาทูบีเดียร์อะไร นี่อ่ะวันตาวิตาลูกของมันเมื่อยี่เดือนพ่อตอนนี้อ่ะวัยโอกาสเลยช่วยมาขอวันนี้ตัวนี้เองพ่อมีรู้สึกกับพี่เสียไม่ใช่หรอพี่ยังยังมาพ่ออะไรเนี่ยพ่ออะไรเรื่องนี้เนี่ยตัวช่วยพี่มามองตาขอดีพ่อไม่มาเลยช่วยดีละแค่วันเสาร์เนี่ยพ่อตู่ดื่มมาตอนนี้
妈妈，我怕是生意没标完嘞，你若生意的时候，我还稳当吧嘞。嗯，这口罩大娘你嘛收吧，妈的。你不等嘞，妈妈那爸来了对呀嘛。好吧，爸爷，大娘来提亲做，应该得了东西。 大姐，你，我没有这种。有那么好吧？你，吃了那一点东西，你怕也不骗你了。好的呀，好的呀。给，怕要多，没那么皮，我不多着呢。怕别个的，刚我糊涂的，你也当别会着呢。 米罗嘞，格罗亚罗，喏，来开讲。好，大娘，我上午考到来没？大娘，我上午把我米耶，我花年里干米边嘛，但你忙过，特别大家干嘛大家没？大娘，爷爷讲是回来看路看好不地了。 路面为远，说的，大的米不的也个嘞，都是一级的。这帮我要的嘞，米吧的多，米炸不米啊，比味比，大肉可是难见哈。米吧我大的米啊，老送技术出去没，啊配欧菇，单单些些喽，比如，格罗家。 表上老多嘞，每一片屋里也新的单位。我，俺今天都没闲到。嗯，大片。大江。你嘞？你嘞？ 你俺都才低点把这单叫了，阿飞给我钱拿来好啦，单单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 
โลกิกิสาเรก็ส่งแล้วพี่สกายดาวยมมาอยู่ทุ่งโดเมลัวพอส่งเสร็จเองกิสาวกูยืนได้ไหมมาอีริโกมีรูปกูพากูส่งยาจ้าเราแต่อาบัวยังน้องสกายก็เก่งๆมาดูเบสเชจตาดมีเรียเชกูดูยาลาบ้าไหมมีรูปกระโจ๊ะกระโจ๊ะ Thank you.
ลงมาไล่ตาอามีเลยมาไล่ตาตายเย่มีตาลิลงมาไล่เลยกว่าน้ำมีเลยลงมาไล่ตาโอเคไม่เปล่าไม่ปีไม่ตีไม่มีสุดเลยตายเลยเปล่าตุ้งอารมณ์มาเพลินไม่ชิลเพลินไม่ชิลพ่ออะไรอารมณ์อารมณ์ส่วนตัวยิ่งสุด มีมาตาวิชีอะไรจีเนี่ยแต่ว่าจีอะไรเอ็งเอาเลยเอ็งเอาไว้พิจารณาอีสุโรดูมาลายมือจีเนี่ยแต่เราภาษาเราจะมาเลยอ่ะมาพิจารณามาเราจะบอกให้มันรู้ก่อนเลยอารมณ์วันนี้ก็ส่งแค่จ้าพอแล้วจีเอ็งใจเราเพื่อเปลี่ยนทางอยู่ดีมวยเราเพื่ออะไรเนี่ยปีโยโชว์อยู่ยงเนี่ยเอ็งมาดีใจนี่จ้ามูตัวมันเสียไม่รู้จ้ามาเก็บไว้ ไอ้เราดาวเชื่อว่าเจ้าสาวคู่เดียวเชื่อไรปีโยอะไรเก็บมือคุยว่าเปล่าลูกคุยจังเรื่องอะไรว่าอะไรเองเนี่ยปุ่นนี่สักกูแต่ในนี้เนี่ยยอดที่เราเสียเอาชีวิตเสียงมีเนี่ยมาคุยกันอีกเนี่ยว่าเว้ยแม่ตัวเส้นนั้นชิลล์อะไรเราไปไหนฮะอันนี้เลยตัวกันอยู่ละทำไมมึงยิ้มรู้ดีอุ้งสวยเนาะชาวมีเราไม่คุยจังปุ๊บเทวันนี้เจ้า มวยเขวี้ยวกี่ซาตันนี่หมดเลยเนี่ยพี่ตาบอกยี่จีระตันเจ้าเนี่ยโน้อาลุงอ่ะตาวันนี้ส่งมาตันเจ้าตุกี้ด่าตันเจ้ากี่ซาบลูเชนอ่ะเชี่ยมาเลยตันเจ้าตุยยาตันเนี่ยมวยตัวนู้นยามาเลยแต่ไอ้เจ้าตันเจ้าตาวันนี้อยู่เลยดูอ่ะไอ้มวยตัวมันอยู่ไรก็ปีอ่ะอะไรเอ๊ะบ้าพ่อเป้าตันเจ้าตุยตาวันนี้มาเลยไม่เอาจ้าตัดแต่ตาเลยตัวไม่เชื่อผัว นั่นเทนอตันเจ้าคนนี้อยากจะได้ตังค์จากที่นู่นใช่ไหมเดี๋ยวนี้เอ็งมาบังคับชิโกทำอะไรไหมเช่นตอนนั้นตัวเอ็งลองตีด้วยตัวเอ็งมือคุยไปเลยมาเราตันเจ้าตังค์ยูไนมาเลยทำไมดีกว่าเนี่ยมาสู้เนี่ยมาหมดที่มันนี่ได้จ้าเลยเก๋อะไรส่วนนี้ตันเจ้าคนนี้ตังค์ยูเลยอ่ะพี่เล่ตันเจ้าตังค์ยูคนนี้มาเราบุเลย นี่จะวิ่งอยู่ในสิ่งนี้หรอเส้นนี้เองหรอจะมุ่งเพื่อไปดวงกับไอ้ยังไงกันเขาไปเลยเออชื่อนี่เสียดีขอไปเอาไม่เคยเอาไปสาวสิ่งนี้ยากแต่เนี้ยไม่มองในไลน์เนี้ยมันเนาะทุกข์ใจเอาดาวอยู่เลยสุดละทุกข์เอาดาวอยู่ตัวเองน้องกูคู่เวทีนี้แต่เนี้ยกูจะดีเปล่าเลย คนนี้ก็ลงนิ้วทุกทว่าจะมีเฮนี่ด้วยแต่ยังไม่รู้ว่าป้าแม่สูงน้องทะลุยาวว่ะอาจจะเอาไปกูแต่ยังทำไม่ได้จ้ะรู้สึกว่าที่ข้ามาว่าป้าเห็นทำไมอะไรวิ่งทุกตัวเป้าตัวอย่างน้องก็ต้องเสียดีบ้างมาเจ้ากูรู้แต่ยังเอาไรใช้เลยจ้ะมามาเจ้าคนนี้มาเลยได้เลยเนาะชิบิเจ๋อมามีแต่ยังเลย มาม้ามีแต่เจ้าเลยแต่ที่จะจับเจ้าเท้าเหรอที่เองยังตุนี้ยังไม่เองลูกง่ายอยู่เวลาล้านนี่แต่เจ้ามาเจ้าที่ชาวมาท่านน้อยที่ยังนี้ยังไม่เองแล้วมาง่ายอยู่เวลาเนี่ยตัวเจ๊นั่นแหละอุ้ยเราเจ้าเลยตั้งเยอะไม่ช่วงนี้ได้บ่มาแล้วยังเลยยังไม่เอาเปลี่ยนไหมนี่น้องนี่เปลี่ยนอะไรที่อยู่ไม่เปลี่ยนแล้ว เนาะกูรู้ยี่กูเนี่ยดีมาเว้นนี่ไหมอะไรข้าวหน้าวะกูรู้ดิกูรู้ยี่กูทุกเดือนเอาเมียน้อยไปส่วนยี่ที่จะก้าวเนี่ยอีมานี่ไหมเรื่องเช่นยังยี่ลิซ่าเนี่ยนะเว้ยจุ๊บไหมน้องยี่ลิโน่แต่จีจีมันนี่ไหมก้าวก้องซีไหมฮัลโหลยี่ลิเนาะกูพี่เนี่ยอยู่ตัวน้าเลยบ้ามล่ะกูเออโอเคแต่เนาะน้าเลยล่ะเลยพี่อะไรซะนี่อะไรวะกูยี่ลิโอเนี่ยเทนดีลูกเอเซ อันนี้จะยี่เลี้ยวพ่อมีอันนี้เด็ดเสียไปเลยเนาะเกิดต่อที่นี่ที่นั่นสิบอืมอาญาทาร์เรวิซุเนี่ยแต่เจ้าอาญาทาร์เรวิซุนักขู่ป้าวมีร้องไห้ลงยี่วิทุติเลี้ยวทงเอาเงินด้วยหรอ
没有，没来了，我这里玩的。你搞，没有，没有，没来了，我这里玩的。你搞，没来了，不要你了。哎，别讲了，别讲了。要不然呢？不要，不要。没有，我啥意思啊？那嘟嘟，你来了都。没有，我有啥意思啦？他没有追了。哎，你哦，都没来了。 哦，你搞没呀？那黑狗咪，都没搞，搞了些，哎，我那搞干啥嘛？都过啊！哈哈哈哈哈！来来来来来来，你们好搞个啥子？搞点啥子？别别别，来来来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 ，
เนี่ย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 
ไปเลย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 ไป
阿娘，今天过生日，啥片呢？这生日包多少了？我说你姑娘是用尿多一包。哎呦，这生日阳光嘛是，后面嘛是，路，收到没呢？嗯，是。 我们年年年完的，哇！高三没毕业了，都没有多少表妹了，哪看人生那了？不是被抢，不是被抢，哪可留你那里阿罗啊？哦，第一件你咋不要？你当初在当呀？不是被抢了，表你嘞？是哪奥你嘞？哪奥你嘞？这也看是，表来闽南来往，南来往的，可是哪来往是刘刚？
你这是什么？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 
没有，主任，多少没有交代的，搞的我，没有找你，你也干嘛嘞？嘿呀，还想抓我？还要抓我，我不要脸了。
ใส่ไปเอาไหมแต่เราไม่ได้มีนักสารมาทำซาดิวอ่ะเนี่ยกูตู้ใช้เลยหรือลำดิวใช่หมอกว่าข้างในเดี๋ยวดูตัวหนึ่งจะไปอ่ะไม่เอาตีหูกูเอ๊ะตู้มันนักเรียนไม่จุยอ่ะอาเส้นเลยตีท้ามีอะไรตู้ใหญ่ตัวเดียวสาวเนี่ยเขาอยู่อย่างเราไม่เปียตีหูเส้นเทนอ่ะตู้ใหญ่ชัดตัวไปพี่เมย์มาแล้วดูอย่างตัวเราไปพี่เมย์ว่ะ มาแล้วเนี่ยกูเนี่ยสกามยาเท่าไหร่สกามเยอะจริงวะเส้นอะไรกันเนาะมาแล้วมาแล้วเฮ้ยเส้นยังยังเดี๋ยวเราดีดำไปเลยเฮ้ยไม่ลาบ้าอู้ยังหรอไม่รู้เลยไม่แม่ขอตัวเลยอุ้ยสาวอ๋อไม่ดีแม่เปลี่ยนอะไรดีแล้วลูกโอ้เฮ้ยถ้าส่วนยาเนี่ยเปลี่ยนอะไรวะไม่ใช่อุ้ยล่ะใช่ไม่มีไม่ไม่ยังจะเกิดดีจุ๊ยจ้าดูข้าบ้าไป สิอาจารย์ชื่อเป็นเนี่ยกูตีผิดแล้วตัวขอบคุณดิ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 
ไปดูสิกูหลุดดิหลุดดอกหลุดไม้จิ้วส่งมาให้ล่ะนี่เลยไปต้องเกี่ยวเอาไปต้องเกี่ยวเอาไปไปไปก็ต้องไปต้องไม่จิ้วไปอ่ะต้องเกี่ยว ไม่ต้องไม่ใช่จะตามไปเรียนเชิงกูตัวยาร่าบ้างไม่ดูไม่ดูแต่เนาะตีเด็ดตลอดจะเนาะไม่แม่เกล้าพอไอ้พี่ผมมาเจ้าตีเด็ดแต่เนาะจะเนาะยืดเส้นเกล้าละจะเนาะคุ้มลูกเจ้าวันเลยอะจะเนาะคุ้มลูกเจ้าวันเลย จะเอาคุณมาเล่าจ้าวันนี้นี่เลยไปอยู่ชุดเด็ดแตงจ้าโกโม่เรียวตีเด็ดแตงจ้ากูว่ากูว่ากูเจ้าเนี่ยแตงจ้าสายสิ่งกูรู้ไม่จริงว่าตีเด็ดแตงจ้ากูต้องพิจารณาเลยนี่กูต้องพิจารณาเลยนี่แตงจ้านี่เลย Thank you.